ఆల్రెడీ సూరత్లో అయితే క్యాబ్ బుక్ చేసుకున్నాం. ఎయిర్పోర్ట్లో బుక్ అవ్వలేదు, స్ట్రైక్ జరుగుతుందంట. అందుకే సూరత్లో బస్ ఎక్కి బస్ ద్వారా వెళ్తున్నాం. బస్సులో మేము వచ్చినప్పుడే స్ట్రైక్, మీరు వద్దామనుకున్నప్పుడే వర్షాలు వస్తా ఉంటాయి. ఎందుకట్లా ఎక్స్పీరియన్స్ చేయాలి ప్రతి ఒక్కటి అనేసి చేస్తున్నారు. ఎయిర్పోర్ట్ దగ్గరికి బస్సులు వస్తున్నాయి అనమాట. ఇది బస్సు మేము ఇద్దరు ఉన్నాం, కండక్టర్ డ్రైవర్ ఉన్నారు, నలుగురు ఉన్నాం. మొత్తం 30 రూపాయలు ఛార్జ్. మధ్యలో ఇక్కడే లేకపోతే డిన్నర్ చేస్తున్నారు. ఏం చెప్పాలి? అదే